আজকের টিউটোরিয়ালটি তাদের জন্য যারা নতুন ইংরাজি শিখতে শুরু করেছেন। আগেই বলে রাখি এগুলি একদম বেসিক লেভেলদের জন্য, আর এইগুলি আপনার প্রতিদিনের জীবনে খুব কমনভাবে ব্যবহৃত হয়। আজ আমি 60+ ভার্বস নিয়ে বলবো, ইংলিশ প্রোনাউন্সিয়েশন সহ। এই ভার্বগুলি জানলে আপনার ইংরাজি বলতে অনেকটা সহজ হয়ে যাবে। আজকে আমি আগে বাংলা বলবো, তারপর ইংরাজি উচ্চারণ। আশা করি আপনাদের কাজে আসবে। চলুন শুরু করা যাক। আপনি কি ইংরাজিতে কাঁচা? ইংরাজিতে কথা বলতে পারেন না? খুব সহজে ইংরাজি শিখতে চ্যানেলটি সাবস্ক্রাইব করুন আর বেল নোটিফিকেশানটি অন করুন সব কিছু আপডেট সবার আগে পেতে। থাকা, be, be, করা, do, do, যাওয়া, go, go, ওঠা, rise, rise, দৌড়ানো, run, run, খাওয়া, eat, eat, কেনা, buy, buy, বিক্রি করা, sell, sell, কান্না, cry, cry, বসা, sit, sit, দাঁড়ানো, stand, stand, আসা, come, come, গ্রহণ করা, take, take, দেওয়া, give, জিজ্ঞাসা করা, ask, ask, পান করা, drink, drink, হাসা, laugh, laugh, ভুলে যাওয়া, forget, forget, প্রয়োজন, want, want, পাওয়া, get, get, ডাকা, call, call, দেখা, see, see, জানা, know, know, কাজ করা, work, work, চেষ্টা, try, try, আনা, bring, bring, পড়ে যাওয়া, fall, fall, ধরা, catch, catch, গান করা, sing, sing, মরা, die, die, কাজ করা, work, work, পড়া, read, read, চুরি করা, steal, steal, বলা, tell, tell, অনুভব করা, feel, feel, মান্য করা, obey, obey, কথা বলা, speak, speak, খেলা করা, play, play, কাটা, cut, cut, শুরু করা বা আরম্ভ করা, begin, begin, খনন করা, dig, dig, জাগরিত করা, wake, wake,
কামড়ানো, bite, bite, বাস করা, live, live, ঘুমানো, sleep, sleep, শেখানো বা শিক্ষা দেওয়া, teach, teach, ক্ষমা করা, forgive, forgive, প্রস্তুত করা, make, make, ধোয়া, wash, wash, প্রার্থনা করা, pray, pray, বেত মারা, cane, gain, পাঠানো, send, send, বধ করা, kill, kill, শেখা, learn, learn, ঘষা, rub, rub, তিরস্কার করা, rebuke, rebuke, স্নান করা, bathe, bathe, সাঁতার কাটা, swim, swim, বেড়ানো বা হাঁটা, walk, walk, পরিষ্কার করা, clean, clean, ভ্রমণ করা, travel, travel, রক্ষা করা, save, save,